নির্বাচনত ন লাইতাম চাইলাম। যে না আঁরার এলাকার উগ্গা ফোয়া থিয়াইয়ে, নির্বাচন গরিবার লাই অস গরের, নির্বাচনত আইস্যে। আঁরা বাত্তুন থাইয়েরে মোটামুটি জোগান টোগান দিলাম। বিয়নরে হই বুলিয়েরে ঠিকঠাক গইজ্জিলাম। কিন্তু হালিয়াত্তুন দেইজ্জি, হালিয়া ন ফরুয়াত্তুন বিভিন্ন জাগার সভা চলের। এই সভার মইধ্যে এডে হুমকি দের, সমিতির এডে এক্কান সভা অইয়ে, এডে হুমকি দিয়া গিয়ে। তো যারা হুমকি দের, ইতারা মনে গইজ্জে যে আঁরা হার উঅরে বই থাইকতাম, আঁরা হার উঅরে বই থাইকতাম ন। হুমকি ধমকির মোকাবেলা অইবো। ইন আঁরারে দেহাই লাভ নাই। আঁরা 1988 সালতে এই আজাদি বাজারত্তুন আঁরা শুরু গইজ্জিলাম। আঁর মামা আবু ওমর শরফুল মিয়া সদর, এডে যারা আছে বয়োবৃদ্ধ তারা হইত ফারে। আজিয়া ফটিকছড়িত এই হুমকি ধমকি দিলে আঁরারে, আঁরাও কিন্তু হুমকি ধমকির জোয়াব দিম, আঁরারে ন ফঁছাইয়ো কিয়া। আঁরার যাত্রা 88 সালত্তুন এই আজাদি বাজারত্তুন আঁরা শুরু গইজ্জিলাম। বখতিয়ার সাঈদ ইরানর আনারস প্রতীকর জয়র মালা ছিনি আনিবাল্লাই আজি আবার নতুন গরি শুরু গইল্লাম। বক্তৃতা বেশি গইত্তাম ন। আর কিছু হতা হইয়ুম খালি, হেই চিক্কার আইলে, তালি দিলে, এই গা গরম অই গেলে, বক্তৃতা ফুনি হাম অইতো ন, বাদে হাম গরন ফরিবো, ভোট আনন ফরিবো। সবচেয়ে বড় দায়িত্ব যারার, ইতারা অইলদে ধর্মপুরবাসী। ইবা প্রার্থী কিন্তু ধর্মপুরর ফোয়া, যদিও ফটিকছড়ির ফোয়া, কিন্তু হোস্ট হিসাবে ওর বাড়িয়ান অইলদে ধর্মপুর। এতল্লাই ধর্মপুরর মানুষর কাছে প্রচন্ড দাবি রাখে। আর ফোয়া ইবা আঁর নির্বাচনত বিরোধিতা গইজ্জে। আঁই নির্বাচন গইজ্জি, বিরোধিতা ন গইজ্জে? জানন না অনরা? কিন্তু আঁই বেয়াক্কিন ভুলি গেই গই। কিল্লাই? ইবা আঁর এলাকার ফোয়া, ইবা সৎ, যোগ্য, ভালো ফোয়া বিলে আজি নির্বাচন প্রচারণাত লাম্মি। নির্বাচনত আইলে রাজনীতির মধ্যে বিরোধিতা অইবো, পক্ষ বিপক্ষ অইবো, এর কোনো কিছু ন। যার ফলত থাকে তেই অইবো। আঁরা যদি বেক্কুনে হই, আর বউতকে প্রশ্ন গরে, এতল্লাই অই যায়। আঁরা বউতকে হই, আঁরা জিতি যাইয়ুম গই। হনে জিতাইবো? হনে, আল্লায় জিতাইবো। আল্লায় বাদে আঁরা এনে এনে জিতাইবো। আল্লায় জিতাইবো, ওই ঘরত যদি বই থাকো, আল্লায় আঁরারে জিতাইতো ন। জিতিবাল্লাই আল্লার উঅরে ভরসা, ইয়ান ঠিক আছে, কিন্তু চেষ্টা গরন ফরিবো, চেষ্টা ন অইলে জিতন যাইতো ন। মানুষর কাছে ধারে কাছে যন ফরিবো। ধর্মপুর ইউনিয়ন, জাফরনগর ইউনিয়ন, আব্দুল্লাহপুর ইউনিয়ন, রোসাংগিরি ইউনিয়ন, নানুপুর, গিরাম, বক্তপুর, গোটা ফটিকছড়িত আঁরার অবস্থান আছে, আল্লাহ দিলে মনে হয় অবস্থান আছে। তবে দায়িত্ব পালন গরিবো যে আঁরা এই বিয়াক ইউনিয়নর মানুষত্তুন বেশি গরি। কিয়া? আঁরার এলাকার ফোয়া। আর তো ভোট দাঁতমারা চাইতে অনর আত্মীয় স্বজন নাই দাঁতমারাত? উগ্গা ফোন গরন ন যাইবো? রোসাংগিরিত হনো আত্মীয় স্বজন ন আছে? আছে না নাই? ভূজপুরত হনো আত্মীয় স্বজন ন আছে? প্রত্যেকে প্রত্যেকের জাগা আমি দেখি আত্মীয়তার সম্পর্ক আছে। বখতিয়ার সাঈদ ইরান প্রার্থী ন। আজি যেহেতু আঁরা লাম্মি, আঁরা বেক্কুন এক একজন বখতিয়ার সাঈদ ইরান, আঁরাই প্রার্থী। আর আপনে জিতাইবাল্লাই অইলে বেক্কুনত্তু কষ্ট গরন ফরিবো। আজি কত তারিখ? আজি 9 তারিখ। আছে যে কয় দিন? 12 দিন, 12 দিনর দিন ভোট অইবো। সবচেয়ে ধর্ম মুরব্বি দিও। মীরজাফর আছে, আঁরা চিহ্নিত গইজ্জি, আঁরা দেখির ইউন মীরজাফর ইউন হন্নুন। হ্যাঁ? এই ইন্ডিয়ান ভোট কেন্দ্রর আশেপাশে আইন্না ফারে ব্যবস্থা আঁরাত্তে গরন ফরিবো মীরজাফর অল। এই মীরজাফর অল সব সময় মীরজাফরি গইজ্জে। ইতারাত্তে কিল্লা ভালা ন লাগে? কিয়ার এক্কান ভালা অইলে ইতারাত্তে কিল্লা ভালা ন লাগে? এই অনুরে চিহ্নিত গরন ফরিবো। ফটিকছড়ির হন ইউনিয়নত হ ভোট বক্তি আছে, এই তিনান ভাই ন জানে, ন জানি। ধর্ম মুরব্বি 28,000 ভোট আছে বোধ হয়। হ্যাঁ? 24,000। কে আবার 26, কে 40। যেহেতু অইবো, আঁরাত্তে বক্তি আছে, তিনানর লাই 20,000 ভোট লই দেহাই দিয়ন ফরিবো গোটা ফটিকছড়ি। ফারিবা না? নাকি এনে ইনশাআল্লাহ তালি মারি হই এনে তালি গো? হ্যাঁ? হাত গরম গরিবো বাজে, বেনো ঘরে ঘরে যাই। ফটিকছড়ির প্রত্যন্ত অঞ্চলত আঁরার নেতা কর্মী অল আছে। আঁই তোঁয়ারারে হইর, ইতারা বখতিয়ার সাঈদীরে ভোট দিবাল্লাই তৈয়ার অই গিয়ে গই। আঁরার হাছে তথ্য আছে, মেসেজ আছে। তইলে ইতারা তৈয়ার অইলে আঁরাত্তে বেশি গরি তৈয়ার অন ন ফরিবো? আঁরাত্তে বেশি গরি দেহন ন ফরিবো না? হতা কেন? আঁরাত্তে বেশি গরি তৈয়ার অন ফরিবো। আঁরা ধর্মপুর লই খালি কই, মনে ধর্মপুর ন দেইতারো। আর আঁরা ইয়ান লই বই তাইলে তো ন। আঁরারে ন দেইতারো, কিন্তু তোঁয়ারা তোঁয়ারার দায়িত্বশীল এলাকাত সমাজ কমিটি, এলাকার প্রত্যেক পাড়াত এডে যারা আইছন, প্রত্যেকে কিন্তু ঘর ঘর যাইয়েরে অনরা ন চিনে দিলে অনর মানুষ বেক্কুনে জানা পড়ে আছে। যদি আঁরা গণসংযোগ গরি, লাইন ধরি ভোট অইলে বিপুল ভোটে বখতিয়ার সাঈদীরে কি ধর্মপুরত্তুন পাশ গরিবো, আঁরাত্তে বিশ্বাস আছে। আল্লাহর ওয়াস্তে আঁরার ভাই অল, ছোট ভাই অল, বউত কথাবার্তা ফুনিয়েরে আঁরো আজিয়া লামি গিয়ে গই। আঁরারে বাজে আর বেইজ্জত ন গরিস তোরা। আঁরাত্তে জিতিয়েরে একে অপরর ফুলর মালা, গলার মালা, আঁরা 21 তারিখ লই, যতক্ষণ আঁরা বিজয় ন অইবো, অতক্ষণ কেউ ঘুম ন যাবি। ফারিবি তো এখন গরি? হ্যাঁ? এডে কাদা ছুড়াছুড়ি, মাদা ছুড়াছুড়ি, হাল্লো কি আছিল, ন আছিল। আঁরা বেক্কুন এক টেবিলত আগে গই, দেখো তো চোখে। খালি এত্তুন আরো রং পরিবর্তন অইবো ফটিকছড়ি। আজি এত্তুন, আজি নানে বলে তো এক্কান অফিস উদ্বোধন অইবো। এডেও রং পরিবর্তন দেবে। ইয়ার পরে এক্কান মিটিং অইবো ফটিকছড়িত, ইয়ো রং পরিবর্তন দেবে। অর্থাৎ, বখতিয়ার সাঈদীরে বিজয় গরিবাল্লাই বেক্কুন লামি গিয়ে। তোঁয়ারাল্লাই বেক্কুন আছে, চিন্তার কোনো কারণ নাই। ঠিক আছে? আঁরা রাজি? ইনশাআল্লাহ। বিজয় আমাদের সুনিশ্চিত, যদি আমরা যথাযথভাবে কাজ করি। আমাদের মুরব্বীরা আমাদের সাহস। ফুল মিয়া সাথে বুড়া মানুষ যাইতে পারিবো না রে বাবা? বেশি দূর যাইতে পারিবো না? এটা এক কথা ঠিক। অদে ইরানল্লা কত হুয়া আছে যে বুড়ো নাই। ওটা লাইভ দিয়ে দেখা বুড়ো আছে না নাই, একটা দেখা যায় তাহলে? হ্যাঁ? হ্যাঁ? ফুয়া আছে না বুড়ো আছে, কেন লাইভ দিয়ে দেখা? হ্যাঁ। ধর্মপুরর বুড়ো যিন গনা যায়, কিন্তু বিরোধী আছে দে। হ্যাঁ। সুতরাং যুদ্ধে যাওয়ার শ্রেষ্ঠ সময় যার, তার যৌবন আছে যার। মুরব্বীরা আমাদের সাথে থাকবে, তারা দৌড়াতে পারবে না, কিন্তু আমরা যারা যুবক, ইতারা ন জানে বললা, ভুল হয় দেরি। আঁরার বুড়ো অইলদি আঁরার অনুপ্রেরণার উৎস। যুদ্ধ যাইবো বেক্কুন আঁরার যুবক অল। তো বখতিয়ার সাঈদী যুবক অলর প্রতিচ্ছবি। যুবক অলর প্রতিচ্ছবি, এতল্লা ইতাল্লা যুবক বেশি আছে, ছাত্র বেশি আছে। সুতরাং যুবক অলে দেহাই দঅন ফরিবো। আঁরা ফারি যুগে যুগে, যুগে যুগে যুবক অলে কি যে কোনো কিছুরে জয় গরি আইস্যে, মুরব্বি অলে সাহস দিয়ে। এই তো আঁরার হাম। তো ফুল মিয়া সদর মানুষ যে বই রই, আর বদ্দা নুরুল আলম দা যে বই রই, মুক্তিযোদ্ধা শামসু সাহেব যে বই রই, এই তারা বাবুল তারা যে বই, জাহাঙ্গীর ভাই তারা বই রই, এটা ফিরছে যাইবার কোনো খবর নাই, মুভি চলছে দেন। আঁরা রাজি তো বেক্কুন আল্লাহর ওয়াস্তে? আর ধর্মপুরত এডে দুই একদিন গণসংযোগ গরি, বখতিয়ার সাঈদীরে লই, ইতে যে ইউনিয়নত গণসংযোগত যাইবো। আঁরার মুরব্বি অলরে অনুরোধ গইজ্জুম, অনরা গাড়ি লইবেন, গাড়ি লই প্রত্যেক ইউনিয়নত অনরা এক্কানা ফোয়ারে ফোয়ারে যাইবেন, হয়তো শুধু গাড়ি ধরি গেলে অইবো। ফটিকছড়ি বেশি দূর না, রাস্তাঘাট আল্লাহ দিলে মেইন রাস্তা বেক্কুন ভালা অইয়ে, খারাপ কোনো রাস্তা নাই। অনরা বেক্কুনে ইতার এক্কানা সহযোগিতা গরন, ইনশাআল্লাহ আঁরা যেত্তুন লামি গিয়ে অনরার লগে আঁরা আছি। ধর্মপুরত ভোট বেশি অইবো, প্রতিযোগিতা চলিবো এবারা। দাঁতমারাত ভোট বেশি, ধর্মপুরত ভোট বেশি। দাঁতমারার মাইনষে যদি আঁরারে ভোট দিবাল্লাই তৈয়ার অয়, কি কারণে ধর্মপুরর মানুষ আঁরারে ভোট ন দিবে? মাইনষরে বুঝাইয়েরে ঠিক গরিবে। দাঁতমারার মানুষ তৈয়ার অই গিয়ে ভোট দিবাল্লাই। আনারস মার্কা। নারায়ণর মানুষ তৈয়ার অই গিয়ে। এডে যুবক অল বড়। তা বেশি কিছু ন হইর, ইনশাআল্লাহ। আমরা আপনাদের সাথে ছিলাম, আছি, বিজয় অর্জিত না হওয়া পর্যন্ত আপনাদের সাথে থাকবো। জয় বাংলা।